할렐루야. 할렐루야. 네, 오늘 복된 날 이렇게 같이 하나님께 예배 드리게 돼서 하나님께 영광 돌립니다. 今日祝福の時このように皆さんと共に礼拝することができることを主の栄光を返したいと思います。 2017년도 외국인이 한국에 있는 입국자 현황을 제가 조사를 한번 해보았습니다. 2017年韓国における外国人の状況現況について調査をしました。 2017년도 1월 달부터 8월 달까지 그 일본인이 우리나라에 150만 명이 왔습니다. 2017年1月から8月まで、韓国に日本人の方々が150万人訪問しました。 전년 대비 103%가 늘어났습니다. 前年比 103.7%、つまり増えたわけですね。 2016년도에 보니까 230만 명이 한국에 왔습니다. 2016年はトータルで230万人韓国に来られました日本人が。 많이 왔죠. 本当に多いですよね。 2015년도 인구 주택 총 조사를 했습니다. でまた人口調査をしたんですけども、 우리나라에 지금 일본 사람이 26,630명이 살고 있었습니다. 今現在韓国に居住している方は26,630人です。 한국 국적을 취득한 사람이 927명입니다. 韓国の国籍を持っている人が927人 결혼을 해서 한국인이 된 사람이 271명. で、結婚して韓国人になった人が271人 근데 더 놀라운 것은 でもっと 자녀들이 7,773명이었습니다. もっと驚くべきことは子どもたちが7743人いるってことです。 정말 깜짝 놀라죠. 本当に驚くべきことですよね。 그리고 외국인 부모가 32명, また外国人の父母が32人 외국인 한부모 가정이 6,841명입니다. また外国人片方が外国人のところが6100人 한국인 6800人 네, 한국인 부모가 900명입니다. でまた韓国人の両親が900人です。 한국 사회는 이렇게 지금 바뀌고 있습니다. 今韓国の社会状況というのはこういうふうに変わっていっています。 2017년도 8월 달 통계 보니까요. で2017年8月の統計を見ると 매달 일본 사람들이 230만 명이 한국에 들어오고 있습니다. 매달 한 달에. 毎月1ヶ月230万人の人たちが来ます。 지난 그러니까 2017년 7월에 비해 가지고 133%가 증가되고 있습니다. でその前年と比べると 133% 増えています。 그러니까 작년 대비로 보니까 100%가 증가됐습니다. 100%요? 100%. 100%. でその前の年に比べると 100% 増えています。 그래서 지금 계속해서 일본인은 지금 증가되고 있습니다. 今日本の人たちがどんどん韓国に増えているということです。 지금 한국에 살고 있는 지금 일본인은 2017년도 8월 31일 통계에 의하면요. 今2017年8月31日現在で韓国に住んでいる日本の方々は 45,292명입니다. 45,292人です。 그 중에서도 취업 자격을 가지고 있는 사람이 12,002명입니다. でその中でまた職業を持っている方々は12,000人います。 그리고 국민 배우자로서 결혼한 사람이 13,324명. また結婚して暮らしている配偶者として暮らしている方がまた13,300人います。 우리나라 총 그 외국인 숫자의 8.6%입니다. 全外国人の中の割合でいうと 8.6% です。 남자가 1,225명, 男性が1225人 여자가 12,099명입니다. で女性が12,900人です。 2016년도 11월 달에 저희들이 다문화 가족 정책과에서 또 통계를 냈습니다. また2016年11月に多文化家族のまた統計があるんですが 그때 2014년도에 보니까 저희들 18,185명이 지금 한국에 살고 있습니다. 2014年の時の調査でよると 18,185人暮らしていました。 생각보다 많습니다. 思ったよりも多いですね。 네, 그래서 제가 오늘 그동안의 한 사역을 간략하게 잠깐 소개하도록 하겠습니다. これまでの働きをちょっと皆さんに簡単に説明させていただきたいと思います。 이것은
지금 원래 3월 8일이 목요일 날인데요. 일산 킨텍스에서 국가 조창 기도회를 합니다. 今年のですね4月8日なんですが、韓国のイルサンというところにあるキンテックスという、コンプレックスが会議場があるんですけど、そこで、お祈り会を開いています。 1년에 한 번 대통령을 모시고 기도회를 한국은 하고 있습니다. 1年に1回大統領を招いてそこで祈祷会をしています。 이번에 문재인 대통령이 참석한다고 제가 얘기를 들었습니다. 今回はムン・ジェイン大統領が参加されるというふうにお聞きしています。 이분은 국가조창기도회 회장님이신데요. この方はその国会議員のお祈り会の会長の方なんですが、 데이그룹 회장을 역임하셨습니다. グループの会長をされている方です。 이분의 특징은 この方の特徴は 기도를 아주 많이 하시는 분이에요. お祈りをものすごくされる方です。 이분이 평생 목표를 어떻게 보면 달성했는데요. この方の目標が生まれたんですが、 이분은 시골에서 태어났습니다. 아주 시골. この方はものすごく田舎で生まれた方でした。 이분이 교회를 100개를 개척했습니다. この方は教会を100個開拓しました。 그래 이번에 특별히 저희들이 이제 유학생들이 제가 추천해서 이제 참석을 매년 하고 있습니다. でこの場所に、ムン先生が働きをしている留学生たちを招いて参加しているんですが、 이번에 50주년 50번째 기도회를 하기 때문에 되게 크게 지금 준비를 하고 있습니다. 今回50回目の祈祷会となりますので、ものすごく今大きなものにしようとしています。 그래서 우리 유학생이 대표 기도를 지금 할 예정입니다. 今留学生たちがそこで代表祈祷をする予定です。 네, 그다음요. また次お願いします。 여기는 이제 서울 극동 방송입니다. これはソウル極東放送という放送局です。 그래서 이제 제가 하는 그 선교 사역을 극동 방송은 굉장히 청취자가 많이 있는데 제가 방송 대담을 했습니다. 今ムン先生の働きに関してミニストリーに関してこの極東放送の番組で、放送で説明しています。 그래서 한국의 선교가 어떻게 바뀌고 있는지 다문화 선교가 이런 부분들을 중점적으로 이야기를 했습니다. 韓国の宣教がどのように変化しているか、また多文化の宣教がどのように変化しているかというところを説明させていただきました。 저기 계신 분은 우리 신동호 목사님이신데요. でこの右にいらっしゃる方が新東牧師先生。 이분은 한국 세계 선교협의회 이사장님이십니다. この方は韓国世界宣教協会の理事長さんです。 네, 그다음 次お願いします。 2017년도에 아주 저한테는 놀라운 일이 하나 있습니다. 2017年には本当に驚くべき宮座がありました。 제가 유학생 선교를 하면서 하나님의 마음에 큰 감동이 하나 있는데요. 留学生の働きをミニストリーをしながら神様から与えられる本当に大きな感動が心に与えられたんですが、 그 중에 하나가 유학생들에게 복음을 잘 전하는 겁니다. その中の一つが本当に留学生たちに福音をよく述べ伝えることです。 그래서 이걸 위해서 제가 기도하는 중에 で今そのことのためにお祈りをしている中で 제가 이제 미국을 몇 차례 방문을 하게 되었습니다. アメリカに数回訪問することになりました。 그 중에 제가 이제 저를 우리 지도해 주시는 멘토 목사님께서 저에게 한 이야기를 했습니다. であるムン先生のことをメントリングしてくださる牧師先生がこういうことを言ってくださいました。 목사님 유학생 사역을 하려면은 牧師先生、もし留学生の働きをずっとされるのであれば 여러분 포에버 21 혹시 아세요? フォーエバー21って皆さんご存知ですか？ 어렵게 医療の 네. お店ですよ 전 ね。 세계에 10개국에 한 500개의 매장이 있다고 합니다. 全世界10カ国に500個以上の店舗がありますが、 한인 중에서 제일 성공한 그런 사업가입니다. 韓国系のビジネスマンで一番成功しているビジネスです。 그래서 이분을 꼭 만나야 된다고 이야기를 했어요. その方にぜひ会ってみてくださいというふうに言われました。 그래서 제가 미국 LA를 방문했는데요. それでアメリカのロサンゼルスを訪問した時に、 그때가 이제 고난 주간이었습니다. その時がちょうど苦難州でした。 그래서 제 멘토 교수님께서 저를 이제 새벽기도 끝나고 아침 식사를 초대를 했습니다. それでメンターの牧師先生が朝の祈祷会が終わって朝食に招待してくださいました。 그때 가만히 보니까 제 앞에 앉은 분이 그 회장님이셨어요. その時によく見たらその前に座っている方がフォーエバー21の会長さんでした。 할렐루야. ハレルヤ。 그래서 제가 이 사역에 대해서 소개를 했습니다. 유학생 사역에 대해서. それで今ムン先生が行っている働きについて、留学生の働きについて説明させていただきました。 그래서
사실 같이 갔던 분들이 많은 사람들이 이분에게 좀 후원을 받기를 원했어요. そしてその、一緒に同行した人たちはそのフォーエバー21の会長さんから支援をしていただくこと、献金をしていただくことを望んでいましたが、 그런데 이분은 저한테 관심이 있더라고요. しかしその方は他の人ではなくてムン先生自身の働きに関心を示してくださいました。 그래서 저한테 명함을 달라고 그러고 それでムン先生に名刺をくださいというふうに言ってくださり、 다시 한 번 더 LA를 ま 방문했습니다. たもう一度ロサンゼルスを訪問した時、 그래서 이제 우리 수련의 날짜를 찾게 되었습니다. その時に、修練会キャンプの日程を決めて、 유학생들 알다시피 바쁩니다. 살아가는 게. 留学生たちはすごく日々の生活が忙しいんですが、 그래서 추석날 우리가 3일 동안 유학생 집회를 하기로 결정했습니다. それで旧のお盆の時に留学生のキャンプをしようというふうに決めました。 그래서 30명이 비행기를 타고 경기도 양주에 와서 수련을 했습니다. それで30人がそのキョンギ道というところですね、韓国のキョンギ道というところのヤンピョンというところに集まってキャンプをしました。 더 놀라운 것은 다음 보겠습니다. そしてもう驚くことは次の写 다국적 真を、 유학생들이죠, 아주. 今これ本当にいろんな国がいますよね。いろんな国の人たちが。 맨 왼쪽에 있는 분이 이제 우리 또 감사교회 우리 목사님이시고요, 최 목사님. で一番左にいらっしゃる方がチェ・牧師先生です。 그리고 저기 아주 선글라스를 쓰신 오른쪽 분이 최찬영 선교사님이신데요. でまたサングラスをかけた白髪の方がいらっしゃいますが、その方は宣教師の先生です。 그분이 한국에서 최초로 파송한 선교사님이세요. この方は韓国で一番最初に派遣された宣教師の先生 예, です。 태국으로 선교사로 파송을 했습니다. タイに宣教師として派遣されました。 그 옆에 분이 바로 이제 회장님이세요, 여자분이. でその横の横にいらっしゃる女性の方がそのフォーエバー21の会長さんです。 네, 그다음요. その次の写真お願いします。 너무 행복해 보이죠? すごくみんな幸せそうな顔してませんか？ 네, 그다음요. その次お願いします。 네, 저희들이 이제 양평에서 우리 수련회 장소 찍은 거고요. これは 그다음에 みんなが、キャンプをしているところ 네, ですね。 처음 온 사람들도 많고. 初めて来た人たちもたくさんいます。 네, 次お願いします。 저희들이 아주 데코레이션을 아주 잘해가지고 지금 준비를 하고 있습니다. すごくいい、デコレーションをして準備をしました。 많이 왔죠. たくさん来てますよね。参加しましたよね。 근데 제가 감동을 하는 것은 뭔가라면 이때 수련회에 29개국 유학생들이 왔다는 겁니다. この時本当に私が感動したことはこの、キャンプ修練会に29カ国の人たちが集まったということです。 우리나라에 234개국의 유학생들이 와 있습니다. 韓国には234カ国の留学生たちがいます。 10만 명이 와 있어요. 10万人来ています。 그런데 만약에 이것을 우리가 선교를 하려고 그러면 29개 나라를 다 다녀야 되는데 하나님께서 다 보내주셨어요. でももしこの29カ国ここの人たち国を全部訪れて宣教しようと思ったら本当に大変なことですよね。 이것은 하나님의 계획인 줄 믿습니다. 本当にこれは神様の計画だということを信じます。 이것을 하나님의 섭리라고 합니다. 本当に神様のこの招きだと思います。 하나님의 때가 되었기 때문에 한국에 보내주셨습니다. 神様の時なのでこの人たちをここに送ってくださったと思います。 3일 동안 이들을 정말로 극진히 사랑으로 섬겼습니다. 本当に3日間この一人一人が神様に愛を持って仕えました。 이들에게 변화가 일어났습니다. 彼らの中に変化が起こりました。 예수님이 누구죠? イエス様がどんな人なのか、 하나님에 대해서 알고 싶어하는 거예요. 神様についてもっと知りたいと。 사람이 잘 변하지 않습니다. 本当に人の生活というのはそんなに変わらないですが、 근데 변할 때가 있어요. でも変わる時があります。 그때는 뭔가 하면 우리가 사랑받을 때 변합니다. それはどんな時かというと愛を受けた時に変わるわけです。 그래서 정말로 극진히 이들을 섬겼습니다. 本当にものすごく使える心を持って人々に使いました。 그 다음요. その次お願いします。 너무 행복해해요 이들이. もうすごく本当に一人一人が幸せを感じていました。 평생에 이런 섬김을 한 번도 받아보지 못했습니다. 本当にこんな、人生生きた中でこんなに仕えてもらうことっていうのはあんまりないですから。 네, 시간마다 간식 주고. 今おやつを与えて、 저희들이
작년에는 종교개혁 500주년이었습니다. 去年、宗教改革500周年でしたね。 그래서 한국은 2030년도쯤이 되면은 500만의 외국인들이 온다고 지금 생각을 하고 있습니다. 今、韓国では2030年になると500万人の外国人が訪れるというふうに、今言われています。 한국에는 지금 210만 명의 외국인들이 살고 있습니다. 今、韓国には210万人の外国人が、生活しています。 어떤 학자들은 700에서 800만도 올 수 있다고 생각을 하고 있습니다. ある学者は700万人、800万人まで増えるとも言っています。 네. 그다음요. その次お願いします。 이제 이 학생은 아프리카에서 왔습니다. この学生はアフリカから来ました。 아프리카 가봉에서 왔는데요. アフリカのガボンという国から来ました。 네, 지금 법학을 공부를 하고 있어요. 박사과정. 今、博士課程の、ところで勉強しています。 네, 이런 학생들이 지금 약 10만 명 와 있다는 거죠. 今こういう学生が約10万人いるということです。 네. 저희들이 우리 다문화 시대의 준비를 위해서 이제 우리 KWMA 사무장 조용중 선교사님이 오셔서 이 전체적인 것에 대해서 설명을 해주셨습니다. 今この多文化文化について、どういったものになるのかということをその先生たちを招いて今話を聞いているところです。 저는 이제 대구 지역을 연구를 해서 이제 발표를 했습니다. この方、私は、タイについて研究をして発表しました。 지금 경주도 굉장히 바뀌고 있는데요. 今いろいろと変わっている、テグ、韓国のテグですね。すみません。韓国のテグについて研究して発表しましたが、今その慶州というところもいろいろと変わっています。 경주도 한 1000여 명의 외국인들이 지금 살고 있어요. 日本でいうと京都みたいなところなんですが、そこも今1000人以上の外国人が住んでいます。 그래서 차이나타운도 만들어지고 있고요. またチャイナタウンも生まれてきています。 네. 이거는 우리 베트남 다문화 가정이에요. こちらはベトナムの多文化家族です。 이런 다문화 가정들이 계속해서 많이 생기고 있는데요. このように多文化家族がすごく生まれています。 우리나라의 그 조선족 청소년들이 지금 2만 한 5천 명이 와 있어요. また朝鮮族の青年たちが2万5千人来ています。韓国 이렇게 に 지금 변하고 있습니다. このように今変わってきています。 네. 네. 이제 세미나 해고. 네. 그 다음에 관심을 가진 것은 바로 다음 세대입니다. また次に関心があるのは次世代の人たちのことですね。 지금 전 세계 영적 지도자들을 만나보면 관심이 다음 세대입니다. 今世界の霊的指導者に会った時に関心を示しているのは次世代のことです。 저희들이 우리가 멘토링을 통해서 다음 세대를 키우는 일들을 시작을 했습니다. 今この私たちがよくメンタリングをして次の世代を育てようというふうに言っています。 저 두 번째 분은 이제 우리 80년대 아주 세계적인 변호사이십니다. 2番目に座っていらっしゃる方は80年代に世界的に有名だった弁護士の先生です。 그래서 지금 이제 법조인을 통해서 지금 세계 선교를 지금 감당을 하고 있습니다. 今法的な仕事働きを通して世界宣教の働きをされています。 그리고 이주민 선교 훈련 원장님도 계시고 다문화 사역하는 분도 계십니다. また移住されている人たちのための働きをされている先生もいますし、また多文化家族の働きをしている先生たちもいらっしゃいます。 맨 오른쪽에는 우리 전동주 선교사님은 그 세계 전문인 선교의 또 대표를 여기 하고 계시기 때문에 세계적인 일들을 지금 감당을 하고 있습니다. 一番右に座っていらっしゃる宣教師の先生は専門家の人たちの働き宣教をしている人です。 이런 분들이 다음 세대들과 만나서 어떻게 신앙을 전수해야 될지를 지금 집중적으로 하고 있습니다. これらの方々が次の世代の人たちと会いながらどういうふうに信仰を成熟させていけばいいかというのを考えながら今その若い人たちと会っています。 네, 그다음에 次お願いします。 우리 다음 세대들입니다. 次の次世代の人たちです 그래서 ね。 각 교회에 한두 명 추천을 받아서 이들에게 집중적으로 훈련을 시키고 있습니다. 学校で1人2人推薦を受けて今集中的に訓練をしているところ 이들은 です。 굉장히 열정적으로 배우기를 원하고 있습니다. 本当に彼らは熱心に情熱を持って学びたいと思っている人たちですね。 네. 우리 정운찬 전 국무총리가 강사로 제가 섭외를 했습니다. 国務総理、韓国の国務総理が講師をしてくださっています。 이분은 서울대 총장을 역임하셨고 この方はソウル大学の総長をされました。 캐나다 선교사인 스코필드 박사에 의해서 이분은
컸습니다. またカナダのところでその宣教師の先生の下で成長されました。 학비가 없을 때 학비를 대주었습니다. 学費がない時にその学費を受けてサポートを受けました。 그 이 중학생의 정말 공부를 굉장히 잘했어요. 中学生の時にものすごく勉強ができたそうです。 근데 돈이 없었던 겁니다. でも家庭が貧しかったそうです。 그 스코필드 박사가 불러서 성경 공부를 시키고 교육을 하게 해주었습니다. それで宣教師の先生がそのサポートをしてくれて勉強を続けることができました。 근데 이 학생이 국무총리가 된 거예요. でその方が今国務総理までなったということです。 그 정도로 이주민 사역은 참으로 중요합니다. それぐらい移住民の働きっていうのは本当に大切なものです。 미국의 정치가이자 사상가인 벤자민 프랭클린이 있습니다. アメリカで政治家また思想家であるベンジャミン・フランクリンという方がいます。 이분이 서점을 경영을 했습니다. 彼が書店を経営していました。 어느 날 한 손님이 책방에 왔습니다. ある時、一人の青年がその書店を訪れました。 책을 한 권 들고 이것이 얼마입니까 물었어요. で、本屋さんなので本を一冊持ってこれいくらですかっていうふうにフランクリンさんに尋ねました。 처음에는 1달러라고 이야기했습니다. 最初は1ドルですよというふうに言いました。 그러니까 그 손님 좀 싸게 안 될까요? 그렇게 이야기했어요. で、そのお客さんである彼はもう少し安くなりませんかっていうふうに交渉しました。 그러니까 1달러 15센트라고 그러는 거예요. そしたらその店主であるフランクリンは次に1ドル15セントですよって言いました。 그러니까 여보시오 깎지 않은데 더 달라는 사람이 어디 있냐고 따졌어요. お客さんはなんでもっと負けてくれっていう意味で今聞いてるのになんでもっと高くなるんですかって聞きました。 그때 프랭클린은 이야기했습니다. 1달러 50센트입니다. 이렇게. 次にフランクリンはもうこういうふうに言いました。1ドル50セントですよ。 근데 그때 이 사람은 화가 났어요. で、そのお客さんは当然怒りました。 왜 값을 올리는 겁니까? なんで値段がどんどん上がるんですか。 왜 점점 더 비싼 거예요? なんでだんだん高くなるんですか。 그때 프랭클린은 손님에게 이렇게 이야기했습니다. その時フランクリンはお客さんに対してこういうふうに言いました。 시간은 돈보다 더 귀합니다. 時間はお金よりもっと大切なんです。 왜 쓸데없는데 말씀으로 남의 귀한 시간을 빼앗습니까? 이렇게 이야기했어요. なんでどうでもいいことにそんな私の大切な時間を使おうとするんですか。 시간은 돈 정도가 아닙니다. 時間はお金よりももっと価値のあるものなんです。 시간은 바로 생명입니다. 時間はイコール命なのです。 우리에게 주어진 생명이 바로 그 시간이라는 겁니다. 私たちに与えられている生命というのはイコール時間です。 우리는 태어나서 죽을 때까지 그 시간의 생명 속에서 살아가고 있습니다. 私たちはその生まれてから死ぬまでその命の中で時間の中で生きています。 우리에게 시간은 정말로 매우 귀중합니다. 私たちにとって時間というのはものすごく貴重なものです。 그래서 지혜로운 사람은 언제 가능한 일과 불가능한 일을 잘 구별할 줄 압니다. なので知恵のある人は自分にとって可能なこと不可能なことをよく区別することができます。 그래서 가능한 일은 하나님께 주시는 그 가능한 일은 정말로 최선을 다해서 온 힘을 다해서 그것을 극대화해서 큰 일을 이룹니다. なので可能だというふうに思えばそこに全身全霊をかけてそれを極大化するように全力を注ぎます。 반면에 불가능한이라는 판단이 서면은 그것을 수용할 수도 있습니다. 反面不可能なことだというふうに思えばそれについてはそれをしっかりと受け止めます。 그러나 어리석은 사람은 자기에게 가능한 일, 아주 쉬운 일을 시시하게 생각을 합니다. しかし愚かな人というのは自分にとってすごく簡単なことについてはすごくそれを軽んじます。 아예 생각도 안 하려고 합니다. そしてそのことについては考えようともしません。 소중하게 여기지 않습니다. 大切だと全く感じないわけです。 근데 불가능한 일만 하겠다고 덤벼듭니다. しかし反面不可能なことについては本当に一生懸命しようとしま 그 す。 인생을 소비합니다. それはただ人生を消費しているだけです。 참으로 어리석은 일입니다. 本当にそれは愚かなことです。 시간에는 두 종류가 있습니다. 時間には2つ種類があります。 객관적인 시간입니다. 客観的な時間です。 그것을 바로 크로노스라고 합니다. それはまさにクロノスというものです。 이것은 내가 어찌할 수 없는 시간이에요. これは自分自身がどういうふうにコントロールすることもできないものです。 나와 상관이 없이 시간은 흘러갑니다. 自分と全く関係なしにその時間というのは過ぎていきます。 여러분 그런 경험이 있을 겁니다. 皆さんこういう経験はないでしょうか。 내가 하려고 그러는데 어쩔 수 없는 시간이 있어요. 自分自身が何かしようと思うんですけどどうにもできない時間がある。 저는 작년에 10월 달부터 사실 미국 가려고 준비를 했습니다. 私が去年10月からアメリカに行こうと準備をしていました。
그런데 저는 사역 때문에 갈 수가 없었어요. しかし働きのためにミニストリーのために行くことができませんでした。 이거는 통제할 수 없는 시간입니다. 本当にこれはどういうふうに統治すること管理することができない時間です。 모든 것은 하나님의 손에 달려져 すべ 있습니다. てのことが神様の御手の中にあるということです。 그것은 불가항력적인 시간입니다. 本当にそれは不可能な時間なわけです。 그런데 때가 되면은 그 일들이 이루어지는 것입니다. しかし時が来るとそのことを成し遂げることができます。 그래서 그 때를 기다릴 수 있는 지혜가 우리에게 필요합니다. なので私たちにはその時を待つ知恵が必要なわけです。 우리가 때로는 기도할 때에 기도 응답이 잘 되지 않아요. 私たちが時にお祈りをするときによく祈りの答えが聞けない時があります。 그런데 우리에게는 인내의 시간이 필요합니다. しかし私たちには忍耐が必要なわけです。 하나님 기다릴 때 하나님의 때가 되면은 반드시 이루어지는 것을 믿으시기 바랍니다. 待ち望む時に神様の時にそのことが成し遂げられるということを信じてください。 두려워하지 마십시오. 恐れないでください。 낙심하지 마십시오. 落胆しないでください。 염려하지 마십시오. 恐れないでください。 염려 대신에 기도하십시오. 恐れる代わりにお祈りをしてください。 하나님의 때가 되면 반드시 이루어 주실 것입니다. 神様の時が来たら必ず成し遂げられます。 다른 하나는 카이로스 시간입니다. またもう一つの時間というのはカイロスの時間です。 이 시간은 주관적인 시간으로서 상대적인 것입니다. この時間は主観的な時間でありまた相対的なものです。 이 시간은 내 경험 속에 있으므로 내가 관리를 할 수 있습니다. この時間は自分自身の経験の中で自分自身が管理することができます。 더 크게도 하고 작게도 할 수 있습니다. もっと多くの時間にすることができますし、もっと少ない時間にすることもできます。 소중하게 이길 수도 있고 가볍게 이길 수도 있습니다. 重く受け止めることもできますし、軽く受け止めることもできます。 우리가 이 시간을 잘 관리한다고 그러면은 아주 놀라운 일들을 할 수 있을 것입니다. 私たちがこの時間をよく管理すると、本当にものすごく驚くべきことが起こります。 은퇴한 이후에 8만 시간이 우리에게 주어진다고 합니다. 私たちには引退した後に8万時間という時間が与えられると言われています。 엄청난 시간이죠. ものすごい時間ですよね。 사람들은 50, 60 은퇴하면 내가 할 게 없다고 생각합니다. 人々は50、60になって定年したりとかしたら、もうやることないなって思うんですが、 그러나 어떤 때는 삶보다 살 시간이 더 많습니다. しかし私たちは本当にその現役で仕事をしている時よりもある時はもっとその多くの時間を過ごす場合があります。 그래서 지혜로운 사람은 준비를 합니다. なので知恵のある人たちはその準備をします。 여러분 8만 시간은 엄청난 시간입니다. 皆さん8万時間というのはものすごい時間ですよね。 그래서 잘 준비하면 하나님의 때가 되면은 사용하실 것입니다. なので本当によく準備をしておけば神様の時によく用いられます。 그래서 부지런히 준비를 해야 됩니다. なので本当に勤勉に準備をしなければなりません。 잠언에 보면은 개미가 나오는데요. で、信玄を見るとアリが出てくるんですが、 개미를 보고 아주 부지런한 곤충이라고 이야기를 합니다. アリを見て本当に勤勉に働く昆虫だというふうに言われています。 왜냐하면 먹을 것을 여름 동안에 예비하기 때문에 그렇습니다. なぜならそのアリというのは食べ物を夏の間一生懸命準備して蓄えます。 추수 때 양식을 모읍니다. で、その収穫の時にものすごく食べ物をたくさん集めます。 추수의 시기를 놓치면 추수할 수 없습니다. 収穫の時を逃すともうその後は収穫することができません。 그래서 우리는 시간을 놓쳐서는 안 됩니다. 시기를 놓쳐서는 안 됩니다. なので私たちは時期を逃してはいけないのです。 게으른 자여 개미에게 가서 그가 하는 것을 보고 지혜를 얻으라고 합니다. 怠け者はそのアリのところに行って知恵を得なさいというふうに言われます。 개미는 두령도 없습니다. アリには恐れもありません。 감독자도 없습니다. アリにはリーダーもなくまた監督者もありません。 통치자도 없습니다. また統治する者もいません。 그렇지만은 먹을 것을 여름 동안에 예비하고 준비합니다. でも食べ物を夏の間よく準備して蓄えています。 동경 시부야 복음교회가 준비하는 교회가 되기를 소망합니다. 東京渋谷福音教会が準備する教会になるように願います。 그래서 하나님의 때가 되면은 마음껏 세계 선교를 위해서 쓰임 받는 교회가 되기를 축원합니다. そして神様の時になったら世界宣教のために十分に豊かに用いられる教会となりますように。 잠언 6장 6절에서 11절에 보면은 게으른 자여 내가 어느 때까지 누워 있겠느냐 그러고 이야기합니다. で、信玄の6章を6節を見ると、怠け者よいつまで寝ているのかというふうに言っています。 내가 어느 때에 잠이 깨어 있겠느냐 일어나겠느냐 그렇게 이야기합니다. いつ目を覚まして起きるのかというふうに言われます。 좀 더 자자, 좀 더 졸자, 손을 모으고 좀 더 누워 있자 하면 내 빈궁이 강도같이 온다고 합니다.
でしばらく眠りしばらくまどろみ手をこまねいてまたしばらく休むそれゆえ寂しさは盗人のようにあなたに来る 내 곰핍이 군사같이 이르리라. 乏しさはつわもののようにあなたに来ると言われています 우리는 잠자기를 사실 좋아합니다. 本当に私たちは寝ることが好きではないでしょうか 좀 쉬고 싶죠. もう少し休みたいって思いませんか 그런데 우리는 눈을 뜨면은 우리에게 새로운 세계가 열립니다. しかし私たちは目を開けていれば決して貧しくなることはないというふうに聖書で言われています 잠언 20장 13절에 보면은 箴言の20章13節を見ると 너는 잠자기를 좋아하지 말라. 眠りを愛してはならない 내가 빈궁하게 될까 두려우니라. そうすれば貧しくなる 내 눈을 뜨라. 目を開け 그리하면 양식이 족하리라. そうすればパンに開くことができる 여러분 눈을 떨면 굶어 죽지 않습니다. 皆さん目を開けていたら決してお腹が空いて滅びることはありません 제가 미국 가서 놀란 게요. アメリカに行って私が驚いたことは LA에 거지가 참 많이 있어요. ロサンゼルスにはホームレスの人がたく 가면 さんいます 갈수록 많아지는 것 같습니다. 本当に行けば行くほど増えている感じです 제가 듣기로 한 150만 명의 전 세계 미국에 그 거지들이 있다고 합니다. 今150万人アメリカにホームレスがいるというふうに聞きました 근데 눈을 뜨고 부지런히 손을 움직이면 굶어 죽지 않습니다. でも目を開けて一生懸命働いていれば決してそういうふうに貧しくなることはないというふうに言っています OECD 국가 중에서 2012년도 통계에 의하면은 OECD 国家の2012年の統計によれば 가장 잠을 적게 자는 나라가 어느 나라일까요? 一番寝るの少ない国がどこでしょうか 어디일까요? どこだと思いますか 1위는 한국입니다. 1位は韓国です 7시간 49분. 7時間49分 2위가 어디인가요? 2位はどこでしょうか 바로 일본이에요. まさに日本です 1분 차인데요. 1分差なんですが 7시간 50분입니다. 7時間50分 3위는 독일이에요. 3位はドイツ 8시간 12분. 8時間12分 2006년도 통계에 의하니까요. 2006年の統計だと 똑같습니다. 한국이 469분, 同じですね韓国が469分 일본이 470분, で日本が470分 독일이 492분, ドイツが492分 4위가 영국인데 503분, 4位がイギリスなんですが503分 캐나다가 509분, カナダが509分 6위는 호주입니다. 6位はオーストラリアです 7위는 스페인, で7位がスペイン 8위는 미국인데 518분, 8位がアメリカなんですが518分 9위가 프랑스입니다. 530분입니다. 9位がフランスですが530分 한번 보십시오. 見てくだこれを考えてみてください 다 잘 사는 나라입니다. 本当にみんな豊かな国ですよね 제가 LA 가가지고 이제 한인 목회자하고 이야기를 했는데요. ロサンゼルスに行って韓国系の牧師先生にお会いしたら LA를 알려고는 신문을 돌려봐야 된다고 신문 돌리는 일을 시켰어요. 청년에게. で、ロサンゼルスを知るために新聞を巻く仕事をしてみてくださいと言われました 이렇게 미국에는 LA는 잘 사는 동네가 바로 산 쪽에 있는 동네가 잘 삽니다. アメリカロサンゼルスは豊かな地域っていうのは山側にあります 그래서 열심히 신문을 알다시피 4시부터 이렇게 돌리면은 それでその新聞を一生懸命配っていると 잘 사는 부유한 동네에서는 よく豊かなそういう裕福な地域では 그 사람은 일찍 일어나서 4시 이렇게 일어나서 커피를 마시면서 신문 기다리는 사람을 기다리고 있어요. 신문 배달하는 사람 기다리고 있습니다. 人々はコーヒーを一杯飲みながらその新聞が配られるのを待っているそうです 근데 내려가면 내려갈수록 잠을 자고 있대요. しかしその山から降りれば降りるほど寝ている人たちが新聞を配っている時寝ている人たちが多いそうです 근데 저 가난한 동네로 내려가면은 でもう少し貧しい地域に行くと 신문을 돌리면은 新聞を配達すると 시끄럽다고 막 짜증낸대요. うるさいって言って怒るそうです 그래서 사회학자가 연구를 했답니다. それでわざわざその働き人をそういうふうにさせたというふうに言っています 선진국일수록 先進国であればあるほど 보통 사람보다도 3시간 먼저 일어난다고 합니다. 普通の人よりも3時間早くは起きる 그렇습니다. 게으른 자는 가을에 밭을 갈지 않습니다. そうですその貧しい、怠け者たちは秋に収穫の時には耕さない
거둘 때에는 구걸할지라도 얻지 못하게 되어 있습니다. それゆえ借り入れの時になってもう求めても何もないと言われる。 왜냐하면 씨를 뿌릴 준비를 하지 않았기 때문입니다. なぜなら種をまく準備をしてないからです。 거둘 것이 없습니다. その種をまく準備を全然していないからです。 눈물을 흘리며 씨를 뿌리기를 소망합니다. で、涙を持って種をまくことを皆さんしてください。 나중에 기쁨으로 거둘 것입니다. そうすると喜びを持って、後にはそれを刈り取ることができます。 올 한 해 나지 아니할까 걱정하지 말고 기쁨으로 씨를 뿌리는 한 해가 되기를 소망합니다. この1年どうなるかっていうふうに心配しないで恐れないで喜びを持って種をまくことをしてください。 그래서 손을 게으르게 노리는 자는 가난하게 된다고 했습니다. その働きを怠ける者は貧しくなるというふうに言われています。 손이 부지런한 자는 부하게 되어 있습니다. もう勤勉に働く者は豊かになると言われます。 잠언 12장 27절에 보니까 게으른 자는 그 잡을 것도 사냥하지 않는다고 했습니다. でまた信玄の12章27節を見ると怠ける者は自分の獲物を得ない。 사람의 부귀는 무엇이겠습니까? しかし勤め働く人は尊い宝を得る。 바로 부지런한 것입니다. 本当に勤勉に働くものです。 올 한 해 부지런히 살아갈 수 있는 은혜가 우리에게 있기를 소망합니다. なのでこの1年今年は本当に勤勉に働くことができるようにしてください。 잠언 18장 9절에 보면 자기의 일을 게을리게 하는 자는 패가 하는 자의 형제라고 했습니다. また信玄の18章9節を見るとその仕事を怠ける者は滅ぼす者の兄弟であると書いてあります。 잠언 22장 29절을 저는 참 좋아하는데요. また信玄の22章29節は私が大好きなところなんですが 내가 자기의 일에 능숙한 사람을 보았느냐? あなたはその技に巧みな人を見るか。 이러한 사람은 왕 앞에 설 것이요. そのような人は王の前に立つが 천한 자 앞에 서지 아니하리라. 卑しい人々の前には立たない。 아멘. アーメン。 저는 이걸 고등학교 때부터 계속 묵상을 했어요. 私はこの御言葉を高校生の時からよく黙想しました。 그러니까 정말 이 말씀대로 되어졌습니다. 本当にこの御言葉通りにそういうふうにしているとなっていきました。 1년에 한 번 그래서 대통령을 볼 수 있는 그런 기회들이 있습니다. 1年に1回大統領にお会いする機会が与えられています。 그러니까 자기 일에 능숙하면 하나님께서 그 사람을 사용하신다고 약속하셨습니다. 本当にその自分に与えられている働きに一生懸命にやっていくと神様が必ず用いてくださるということです。 성 아우구스티누스는 고백론에서 이렇게 이야기했습니다. 聖アウグスティヌスは告白しながらこういうふうなことを言いました。 원래 시간에 대해서 과거, 현재, 미래가 있다는 것은 생각하는 것은 타당치 못하다. 元来時間について過去、現在、未来というふうに未来というものがあるというのは妥当な考えではない。 정확하게 말하면 과거에 예속된 현재가 있다는 것입니다. 正確に言うと過去に属している現在がある。 현재에 속한 현재가 있다는 ま 것입니다. た現在に属している現在がある。 미래를 향한 현재가 미래를 지향하는 현재가 있을 ま 뿐입니다. た未来を思考する現在がある。 그렇습니다. 현재가 있을 뿐입니다. そうです。ただ現在、今があるだけなんです。 과거라는 것은 기억에 있을 뿐입니다. 過去というのはただ記憶の中にあるだけです。 다만 과거에 속한 현재가 있는 것입니다. ただ過去に属する現在があるんです。 미래도 그렇습니다. 未来もそうです。 다만 과거에 속한 현재가 있는 것입니다. ただ過去に属する現在があるだけです。 우리는 각자의 삶에서 성령 안에서 최고의 시간으로 채워가기를 소망합니다. 私たちは本当にその人生の中で聖霊様に満たされた最高の時間の中でその最高の時間を満たしていかなければなりません。 세월을 아끼십시오. また時間を大切にしてください。 때가 악합니다. また時が来ます。 매 순간을 소중한 기회로 삼으십시오. 毎瞬間貴重なチャンスだと思ってください。 하나님의 거룩한 뜻으로 채워가게 될 것입니다. 神様の聖なる機会として全てを満たしてください。 이러한 시간을 영원한 오늘이라고 합니다. このような時間を永遠の今日というふうに言います。 너희 안에 행하시는 이는 하나님이십니다. 神様、すべても皆さんの中で行われるのは神様です。 자기의 기쁘신 뜻을 위하여 너희에게 소원을 두고 행하시는 ま 분이십니다. たすべての神様の御心を成し遂げてくださるのも神様です。 너희 안에 착한 일을 시작하시니가 またその善良なことを行うことも
그리스도 예수의 날까지 이루실 줄 우리는 확신합니다. またそのこともイエス様の日が来るまでに成し遂げられるということを私たち信じます。 여러분 마음에 소원이 있습니까? 皆さん心の中に願いはあるでしょうか。 그것은 바로 하나님이 주신 것입니다. それはまさに神様が皆さんに与えてくださる。 그것을 이룰 것을 여러분 확신하십시오. それを本当に神様が成し遂げてくださると確信してください。 여호와를 기뻐하라. 主を喜びなさい。 그가 내 마음의 소원을 내게 이루어 주시리라. 神様がそのことをすべて成し遂げてくださる。 시편 37편 4절의 말씀입니다. 主によって喜びをなせ、主はあなたの心の願いを叶えられると詩編37編の4節で言っています。 그래서 나의 의인은 믿음으로 말미암아 산다고 했습니다. で、神様の御心のうちに生きるというふうに言っています。 또한 뒤로 물러가면 내 마음이 그를 기뻐하지 아니하리라. また自分が後ろに退こうというふうな思いは神様が喜ばれません。 히브리서 10장 38절의 말씀입니다. で、これはヘブル書の10章38節です。 우리가 믿음으로 살아야 합니다. 私たちは信仰によって生きなければなりません。 믿음으로 하지 않고는 역사가 일어나지 않습니다. 信仰によって生きなければ何も起こりません。 또한 뒤로 물러가면 내 마음이 그를 기뻐하지 아니합니다. また自分が後ろに引き下がろうという自分の思いは主が喜ばれません。 우리가 그 안에서 그를 믿음으로 말미암아 담대함과 확신을 가지시기 바랍니다. 私たちが信仰を持ってその中で堂々と生きることを主は喜ばれます。 그래서 하나님께 담대히 나갈 수 있는 은혜가 우리의 길을 소망합니다. なので主の前に堂々と立っていくこと、そのことによって恵みが与えられます。 종교개혁자 존 칼빈이 이렇게 말했습니다. 宗教改革者のジョン・カルビンがこういうふうに言いました。 마귀에게서 시간을 빼앗아라. サタンから時間を奪え。 마귀는 우리의 시간을 빼앗으려고 합니다. サタンは私たちの時間を奪おうとする。 우리가 성령 충만할 때 하나님의 뜻을 우리가 알 수가 있습니다. 私たちが聖霊に充満されているときに神様の御心を分かることができます。 그래서 시간을 낭비하지 않습니다. なので時間を浪費することはありません。 여러분 시작할 때가 있으면 마칠 때가 있습니다. 皆さん始まる時があれば終わる時があります。 입학하면은 졸업할 때가 있습니다. また入学すると卒業する時があります。 예배가 시작했죠? 맞다. 마칠 때가 있습니다. 礼拝が始まりました。そうすると終わる時があります。 날 때가 있으면 죽을 때가 있습니다. 生まれる時があれば死ぬ時があります。 우리가 그 시간을 준비할 수 있는 은혜가 우리에게 있기를 소망합니다. 私たちが時間について準備をするということを皆さんに願います。 하나님의 때를 기다리는 올 한 해가 될 수 있기를 주님의 이름으로 축원합니다. 神様の時を待つそのような一年になることができますように皆さんをお祈りいたします。 하나님의 때가 되면 반드시 이루어 줄 것을 믿습니다. 神様の時が来た時に必ず成し遂げられるということを必ず信じます。 기도하겠습니다. お祈りします。 하나님 아버지 참 감사합니다. 父なる神様、本当に感謝いたします。 우리는 하나님의 때를 기다릴 수 있는 지혜를 허락하여 주시기를 원합니다. 私たちに神様の時を待つことができるその知恵を私たちに与えてください。 그래서 믿음으로 올 한 해도 달려갈 수 있도록 하나님 도와 주시옵소서. そして私たち信仰を持ってこの1年も走り抜けることができるようにしてください。 예수님의 이름으로 기도드립니다. イエス様の皆によってお祈りいたします。 아멘. アーメン。